안녕하십니까? 속담 영어 시간입니다. 첫 번째 문장 들어보시기 바랍니다. Money begets money Money begets money Money begets money Money는 다 아시는 단어죠? Beget는 단어가 어려워. 낳다. 아기를 낳다. 낳다란 뜻입니다. 돈이 돈을 낳는다는 말입니다. 돈이 돈을 번다는 말입니다. Money begets money Money begets money 한자 사자성어로 다전선고란 말이 있습니다. 많다는 만을 다 자, 돈 전 자, 잘할 선 자, 장사할 고 자 돈이 많으면 넉넉히 장사를 잘할 수 있다는 말입니다. Money begets money Money begets money 돈이 돈을 낳는다. 돈이 돈을 번다.